ให้มาเนี่ย ทำไมเป็นรถอันนี้ ฮะ ฝนตก ลำขึ้น โปรยๆ แล้วก็ เอ้า รถตำรวจมาอะไรลูก แม่ ฝนก็รินครับพี่น้องครับ โอ้ มันไปแล้ว โอ้ ฝนก็รินขึ้น ฝนก็รินขึ้นครับ เชิญครับ เชิญครับ นี่แหละครับ โดมไหม พัดแต่มีโดมมาหาผมยังเคลียร์ไปก่อน มา บ่ คือบ่พ้อ พ้อการอยู่กับมาคุยกับเราอยู่เด้ ตั้งแต่เราไปไหม ไปบ่ได้เลยที นายหลายนมเด้อ สิว่าไงเนาะ เราลงเลยเป็นบ่ ลงไปเลยเห็นบ่ ไปส่งอยู่โรงพยาบาล 18 กุมภา แม่ นอนโรงพยาบาลยาวเลย กลับมาทีเดียวคือสิ้นลมหายใจเลย ติดตามมาก็ติดตามตลอดเบิ่งอยู่ พ่อผมคือกัน ครับ พ่อผมก็ไปโรงพยาบาลศรีนครินทร์นี่ ผมไปนอนอยู่ 2 เดือนอยู่ในนุ่งโจเลย เราเป็นไต เป็นนั่นเป็นนี่ จักสิว่าเลยเนาะ ครับ ยายแหลมอยู่บ้านบ่ครับ อยู่ห้องบ่ อยู่นี่แหละครับ อยู่นี่แหละครับ เดี๋ยวผมไปตามให้ ตามมา ตามมา มาเลยครับ แม่ ไปนอกไป อยู่ห้องบ่เนาะบัดนี้ ยายแหลม ยายน้อย เอา อยู่ พ่อแหลมเด้ พ่ออาบน้ำอยู่ค่ะ ตำรวจคือว่าเต็ม ตำรวจคือว่าเต็มรถเลย ไม่ หึ คนไม่อยู่ นั่นแล้ว เอา ผู้ใดไป พ่อแหลมอยู่ไส เราอาบน้ำอยู่จ้ะ พ่อแหลม เจ้าไปเฮ็ดหยัง ตำรวจคือว่าเต็มเฮือนเลย ไปเฮ็ดหยัง มาถามหาเจ้า ไปเฮ็ดหยัง โอ้โห ไปว่าเราตัว ตำรวจมาเต็มเฮือนเลยเดี๋ยวนี้ ไปเฮ็ดอิหยังไว้น่ะ ว่าแล้วตัววะ มันฉี่หรืออาบน้ำเดี๋ยวนี้ ถ้าฉี่ออกมาเดี๋ยวนี้เลย มันทาเดี๋ยวนี้ อาบน้ำ ฮะ อาบน้ำบ่ โอ้ อาบน้ำบ่ เอา เดี๋ยวให้เพิ่นทาก็ได้กัน แบงค์ แบงค์ หาเก้าอี้ให้ตำรวจนั่งหน่อย นู่น เก้าอี้อยู่ที่นู่นน่ะ เก้าอี้อยู่นู่น ยกมาเลยลูก เพิ่นอาบน้ำ เพิ่นอาบน้ำอยู่ เพิ่นว่า รออยู่นี่ล่ะ พะนะเพิ่นว่า เพิ่นว่า เออ เดี๋ยวถ่ายกินกาแฟกัน เออ เอา ขอบคุณหลายๆ สบายดีเนาะ โอ้ย จ้อยมา 29 ชนิดพะนะกาแฟ แม่นครับ 29 ชนิด เอาก้อนผมก็บ่ได้ซื้อ เจ้าบ่ได้ซื้อจักบาท บ่ได้ซื้อ ถือทั้งล่างทั้งบนนี่งวดที่แล้ว ได้จักแสนนั่น ครับ เจ้าซื้อหลาย เออ ก็พอได้ใช้ได้สอย ครับ พอได้ป่นได้แจ่วครับ พอได้ป่นได้แจ่ว เนี่ย ไปบ่ได้กินบ่ได้ก็จอดอยู่นี่ แล้วก็ปล่อยเมียบ้านนี่ มันโควิดเด้ แม่นๆๆ ก็เหลือแต่ที่แม่บ้านอยู่นี่ เฮ็ดกอกเฮ็ดชิปไป พอได้เฮ็ดกับข้าวกิน แม่น บัดนี้ออกตรวจ หมายถึงว่าตรวจมาแต่ไสนี่ครับ ตรวจไปเรื่อยๆ แล้วมันโจ ออกมาแล้ว มันจะมัน นั่นดิ โอ้ย นั่น ออกมาแล้ว ออกมาแล้ว เอ้ย นี่หยังไว้ล่ะนั่น นั่น ใส่เสื้อก่อน ใส่เสื้อก่อน เพิ่นถ่ายอยู่นี่ เดี๋ยวแม่บ้านกำลังเตรียมกาแฟมา ไปกาแฟที่เฉลิมพลมาแล้วครับ โอ้ อันนั้นของอาจารย์เฉลิมพลก็คือกาแฟผู้ชาย กาแฟท่านชาย กาแฟงึงๆ งักๆ เออ เข้าใจ เข้าใจ ของเฮากาแฟสุขภาพ บำรุงสุขภาพ ดื่มได้ทั้งชายทั้งหญิง นะ เออ กาแฟสุขภาพ นี่ผู้กองเบาหวานทานได้ เพราะว่าเราไม่ใช้น้ำตาล เราใช้หญ้า โอเค หญ้าหวานแทน ครับ ป้ายแดงตัวนี้ ครับผม ผมตามอยู่ครับ ตาม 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 ก่อนบอกไม่เอา ตาม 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 นี่ แม่นเจ๊ฝันได้ล้าน เอาบน คันนั้นซ้ำๆ อยู่พุ่นบ่ โอ้ คันคนละคัน นี่ครับ อยู่พุ่น ตัวนั้นก็เลขงามได้ 4664 เอาผ้าเช็ด เออ เอามา ครับ ขออนุญาตเด้อ เพิ่นต้องโต ครับผม มันบ่แม่นคุณนายเจ้าดอก ฮะ นี่คือใหญ่แท้ เอา เจ๊มันอยู่บ้าน ซ้ออยู่ในห้องบ้าน อัน เออ แม่ซื้อมา แม่บ้าน แม่บ้าน แม่บ้านนี่คือแม่บ้าน แม่เรือนแม่ เออ เออ ก็นึกว่า เออ แม่บ้าน บ้านเมียหนุ่มโจจะได้ บ่ มา มา นั่น โอ้ ดีใจครับพี่น้องครับ นะครับ ทางด้านผู้รักษาความปลอดภัยมาเยี่ยมมายามครับ นี่ล่ะ โอ้ ขายกาแฟ หมดโน่นครับ โอ้ มันโจต้องของแท้มาต้นนี้ ของแท้ ของแท้ เออ เออ เจ้าสูงเท่าไหร่นี่ 182 มาแล้ว โอ้ ขอบคุณ กาแฟสะเดิด เออ แน่นอนแท้วะ ขายดี ครับ ขอบคุณครับ เป็นกาแฟสุขภาพ สบายสบาย หัวหน้าจ้อยมันดึง บำรุงร่างกาย ดีต่อสุขภาพ ดีต่อร่างกาย นั่น เพิ่นน่ะ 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 เอ้ย พ่อตำรวจรอบ่ได้เนาะ มาแล้วเจ้าเพิ่นน่ะ ให้เพิ่นแล้วน้ำพุทธนั่นน่ะ ครับ ดาบจ้อยมาได้ครับ บ่ โปรเบิดไป โปรสามกล่องอะไรก่อน โอ้ โปร โอ้ โปรเมียจมมันบ่น่ะ โอ้ย ส่งฮอดเบอร์ส่งหยังมาก็ว่าติดต่อกลับเนาะ แม่นบ่ เออ ว่าใส่ชื่อพร้อมเบอร์โทรตอนไลฟ์สดนะ โอ้ย ดาบจ้อยระวังตลอดเนาะ หอมดีตลอดนุ่มโจ บ่ได้ ฮะ หอมดีว่ะ นั่น โอ้ย ว่าแม่นรสชาติ แต่ดูได้หลาย ครูเอ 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 เด็กๆ นิ่งๆ หน่อยเด็กๆ ว่าเลย โทรมา ไม่เห็นโทรกลับจักเทื่อ แน่ เห็นว่ามีกลุ่มหนึ่งยังไม่โทรกลับ เห็นไหมนี่ นี่ คันที่ยังไม่โทร นี่ไง ท่านอิทธิพงษ์นี่ไง อยากได้กาแฟแล้วก็แถมเสื้อ ตำรวจหลาย หลายหม่องเลย ตำรวจอยู่กรุงเทพฯ กันหลาย ไม่ต้องเอฟซีสาวหน่อย สั่งเสื้อสั่งกาแฟ จริงๆ บางทีทักมาไลน์ส่วนตัวหัวหน้าโจอยู่ แต่ไอ้มันไม่มีเวลา ช่วงนั้นว่าจะเข้ามาก็เลยไม่ได้ติดต่อ อ๋อ เดี๋ยวแวะรับเลยก็ได้ อยากฟังมึง อยากเบิ่งหมอลำสิตายที่ตอนนี้ โอ้ เป็นสิว่างเลย จอดที่ไม่นี่แล้วก็สตาร์ท เท่าไหร่โปรเท่าไหร่ สี่ห้ามื้อสตาร์ทเทื่อนึง 999 บาท 999 นะ ครับ 399 ไม่สนับสนุนกันไป เพราะแม่จะเอาไปทานเหมือนกัน น่า เห็นไหมนี่ โอ้ เพราะอย่างที่โฆษณาไง เพราะพี่ก็กินกาแฟทุกวันค่ะ แต่ก็อยากจะไปลองดู เอาลอง ลอง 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 เก็บแคปซูลได้บ้างครับ อร่อยไหมครับ หอมหอม น่า ไม่ใช่ค่ะ ถามสองท่านนั้นค่ะ เพื่อนน่ะ ถามสองท่านนั้นค่ะ เพื่อนน่ะ อร่อยไหมคะ อร่อยค่ะ เพื่อน คนไหนล่ะ เห็นไหม ของผู้บ่าว จังหวะ เอาอีกสักแก้วไหมคะ ให้เพิ่นกินเบิดก่อนแน่นี่ก็ได้ โอ้ย เพิ่นมักตัวผู้ชายในเครื่องแบบ เออ นั่น นี่แหละก็ไปไสบ่ได้ก็อยู่บ้านนี่แหละครับ เออ เดี๋ยวนี้ อยู่จังซี่ล่ะ มอมอแม่แม่อยู่จังซี่แหล้ว พอดีอยู่กับลูกน้อยพอดีกัน ครับ โอ้ อากาศยังร่มๆ ครับ มื้อคืนร่มบักคักเด้ เห็นบ่ นั่น โอ้ ปิวเบิด บ้านนั้น กาแฟกับเบิ่ง ครับ แม่บ้านใหม่ไปไสล่ะ ลุงโจ โอ้ แม่บ้านใหม่ เอ้า แม่บ้านใหม่ ครูเอ แม่บ้านใหม่อยู่ไหนนี่ ตำรวจถามหาแม่บ้านใหม่นี่ คงบ่ทันตื่นหรอกค่ะ ค่ะ บ่าย 3 พุ้นล่ะ บ่าย 3 พอแล้วค่ะ แม่นค่ะ บ่าย 3 พุ้นล่ะ ไปไสบ่ได้กัด โอ้ย จักสิว่างไหน มอแม่ยุ่งสิล่ะครับ แล้วฝนตกก็หาไต่กบไต่เอื้องลงคลิปอยู่ เออ หาเกิบอยู่ว่า ได้ทหารมาพร้อมเลยทหาร แต่งตัวเรียบร้อยเลย มอง มาแล้วบ่ โอ้ ใส่เสื้อทหารมาอย่างดี เจ้า เอาคุยกับเพิ่นโลด คุยกับ ไสล่ะ หัวหน้าจ้อย เอามาคุยนำเพิ่นแหม นี่ มึงเพิ่นก็มาบักหลายเลยมื้อนี้ เอาแต่ของแท้มาเด้นี่ ว่าแล้วตัว เห็นบ่ ของแท้แล้ว บ่แม่น ภาค 4 บ่ได้นี่ เดี๋ยวเบิ่งบ่แม่นพระดอก คันพระบ่เป็น โอ้ย ครับ สวัสดีครับ คือว่าจังซั่น เอ้า เจ้าไปเฮ็ดหยังไว้ เว้ากับเพิ่นมานี่ แล้วผมยังเบิ่งหรอก นั่นไฟเสียแล้ว ก้อนรถเสียต้องไฟ เจ้ายังบ่เข็ดบ่หลาบเนาะ พ่อใหญ่แหลมเนาะ เจ้ายังบ่เข็ดบ่หลาบเนาะ ปีที่แล้วก็ไปจุดใส่อันไม้ยูคาเขาใหม่ ทำให้เสียทรัพย์ ก็คุยกันแล้วไป มันเสียให้เขาหลายเติบอยู่บ่ เสียหลายอยู่แล้ว เออ ยังบ่เข็ดบ่หลาบเนาะเจ้าเนาะ ลุงโจยังบอกว่าอย่าเฮ็ดอีกเด้อ อย่าเฮ็ดอีกเด้ออยู่ โอ้ย เห็นบ่ เพิ่นได้ออกมาแล้ว ว่านเห็นบ่ เฮ็ดอีหยังไว้ เห็นบ่ คือบ่ยอมรับ เห็นบ่ ว่านยังไง มื้อเช้านี่ ยังมีมื้อเช้าอีกบ่ นั่น ไปฆ่าเขาเว้ย ฮะ ไปฆ่าเขาเว้ย ฆ่าหยัง ห้วย ใต้สะพานแล้ว นั่น ผู้ใดแจ้งไปครับ หัวหน้า ผู้ใดแจ้งไปครับ จังหวะเด้อบาด ห้าหกชีวิตมันตัว นี่หยังล่ะ พี่น้องวะ นี่หยัง ไปพายเบิ่งมา ฮะ นี่หยัง ผู้กองไปเบิ่ง ไปเบิ่งอีหยัง ไปเบิ่งแน่ ไปหัวหน้าจ้อย โอ้ย ไปย่างไปนำเล่ากันเอาไป มันเข้าใกล้พ่อใหญ่แหลมบ่ได้ดอก จะมันเล่าไปไสมา ฮะ เราไปอันเอามาจากใต้สะพานตีน้ำขึ้นติ โอ้ย เดี๋ยว น้ำขึ้นหลายว่า ไม่ใช่ตัวน้ำขึ้น เอาไปป่นมาผู้กองกันเลย ฮะ ปลาคนแล้ว โอ้ ฮู้ เอาคือฮู้ โอ้ เบิ่งคลิปเนาะ โอ้ โอ้ย นี่แล้วเด้ โอ้ย บ่ได้แท้ เพิ่นเอา เอิ้นมาเอามาเมืองปลา โอ้ โอ้ ปลาสลิด ปลาหยัง ปลาสองตัว โอ้ เดี๋ยวน้ำมาก่อน ฝนตกมา โอ้ ปลาดุก ปลาดุกตัวเท่านี้ล่ะ ขาย 60 ปลาดุก ปลาสลิด ที่เจ้าว่าไง ปลา เปิดเบิ่งนี่ โอ้ เปิดเบิ่งนี่ เจ้าของมาจากไหนล่ะ ใต้สะพานนี่ โอ้ นี่บ่ที่บ้านไม่กล้า นี่ก็ภูมิใจเด้ หามาได้เด้ ภูมิใจเด้ ภูมิใจเด้ เออ ภูมิใจเนาะ คนสู่ลูกสู่เมียกินเมื่อวาน สองตัวนี่ขาย โอ้ ได้ขายปานนั้นบ่ เดี๋ยวก็ 110 แล้ว โอ้ เพราะเราว่าอันใหญ่อัน ของมันไก่เนี่ย เอาไปให้ยาย ไปยายใส่เกลือปิ้ง โอ้ ได้ขาย 6 ขีดเลย ให้ 60 บาท มันแม่นอยู่บ่ปลาดุก ได้ปลาดุกบ่ ขีดละ 10 บาทเท่านั้นบ่ เขาขายโล 100 เท่านั้นดิ เขาขายโล 100 โล 100 นี่เราได้โล 100 สรุปว่าบ่มีหยังบ่ครับนี่ มาเยี่ยมมายามกันซื่อๆเนาะ โอ้ ขอบคุณหลายๆครับ บัดนี้แท้ โอ้ย นี่ก็ได้ โอ้ย มาโดนแล้ว แต่ ว่าเรา โควิดพุ่นล่ะ หัวหน้า คือสีผอมๆ เอ้า ก็ยังว่ามัน บอกกันเลยเด้อ ลดหุ่น ลดหุ่นคือกันนั่นล่ะ หนักเหี่ยวเขาเหรอ สภาพว่าเดียวกันเลยนี่แหละมั้ง ข้อยกับเจ้าน่ะบ่หนีกัน เออ เออ กินข้าวยังบ่นี่ ว่าก็กินธรรมดาล่ะ ทั้งข้าวเหนียวข้าวเจ้ากินเหมือนล่ะ ผอมหลาย ครับ ผอมอยู่ครับ แต่ว่าก็ผมมา ผอมก็ลงหลาย เดี๋ยวนี้ผมก็อ้วนขึ้นอยู่เด้นี่แหละ เดี๋ยวนี้กำลังอ้วน แม่น เดี๋ยวนี้ เออ ตะกี้ เบาหวานนี่ไปตรวจบางเดือน เดือนสองเดือนนั่น กันกับเจ้า ตะกี้เจ้าก็อ้วนๆดีคักนั่นล่ะ สมัยเฮาไปเบิ่งไฟนำกันน่ะ เมื่อวานนี่ เขาก็ว่าเจ้าแพ้พญาลีติ แพ้พญาลี พญาลี แต่ว่ามันมี เดี๋ยวยังมันยังค่อยแพ้ เออ มันคือมันย่อย คันแม่นเฮ็ดฮูใหญ่ๆ คือบั้งไปจูดอยู่พุ่น ครับ โอ้ย แต่ว่ามันย่อยหลายเนาะ ย่อยหลายเลยนี่แหละ ออก 315 บั้ง แสดงว่ามาเบาล่างกัน บ่ บั้งนั่นหวา บั้งฮู เฮ็ดฮู เฮ็ดยอดใหญ่นั่น ครับ ตัวนี้มันยอดน้อย มันก็โรยไป โรยไป มันอยู่ต่ำๆนี่ ออก เอา เอา เด้อ ขอบคุณครับผู้กองครับ มาเยี่ยมมายาม พอดี คันบ่ขายก็สิ ได้ ผมเปลี่ยนเบอร์ใหม่เด้ แต่ว่าไล่เก่าอยู่ มันเหตุหลาย มันนุ่มโจมิตรบ้ากับเมาเลยหลาย เออ เห็นบ่ เออ ยาอันบ่หลาย ยาก็หลายครับ ยาสนาสนายเลย เออ ครับ ขอบคุณหลายๆเด้อ เดี๋ยวเที่ยวหน้าอุดหนุนเด้อนุ่มโจเอ้ย ครับผม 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 ขอบคุณหลายๆครับ เออ เอาแต่นี่ละของแท้ ครับ ขอบคุณหลายๆครับ ครับผม เด้อ ครับ สวัสดีครับ สุดยอด มันมีแต่ผู้รอๆ ยายแหลม เออ อยากเป็นตำรวจวะเจ้า เดินทางปลอดภัยครับ ฮะ มาเลขเจนั่งบ่ได้เป็นครับ ผู้ใด ลูกชายผู้เดียวไม่ถึง อยากให้เป็นตำรวจป่ะ บ่เป็นตำรวจก็เป็นครูแล้ว เรียนดีคือหยังนี่ ใส่ชุดเท่ปานหยังนี่ พิเศษแหม โอ้ย สิ อ๋อ ออกมาสามนี่เล่นกระติบเขาอันสี่อย่างนะ แต่มันก็บ่เล่นเขาดอก ขอบคุณสำหรับการติดตามการรับชมในคลิปนี้ครับ โอ้ และตกใจนำ ว่าแม่นตำรวจมาหยังซะดอก บัดนี้แท้เพิ่นมาเยี่ยมมายามครับ เอา โอเคครับพี่น้องครับ ขอบคุณหลายๆ ครับผม จั่งติดตามกันครับ นี่ก็เป็นหม่องรับแขกรับหยังเนาะ ของเฮาก็สิอยู่แบบประมาณนี้ล่ะ ข้างบนก็บ่มีคนอยู่ มีแต่พ่อขึ้นไปนอนข้างบน ครับ ตอนนี้สดๆ ครับ อยู่บ้านแฟนหนุ่มโจนะครับ บ้านดง ตำบลโคกสำราญ อำเภอ บ้านแฮด จังหวัดขอนแก่น บ้านแฮด จังหวัดขอนแก่น ปูหลาน ดาราไหมพี่น้อง มึงดู มีไฟประคุประงมอีก มึงดู พัดจะเป็นดารามา บ่อึดแต่ผู้หุมผู้หอมเลย กินน้ำก็มีคนเสิร์ฟ เออ น้ำส้มนะเนี่ย อะไรอ่ะ น้ำเอก สวัสดีครับ ผมจอห์นนี่มือปราบอินดี้ครับ ครับ บรรยากาศลมเย็นๆ นั่งจิบกาแฟ ชมวิวท้องทุ่งนา มื้อนี้ครับ ผมมาขอแนะนำผลิตภัณฑ์กาแฟดีๆ คุณภาพดีๆ นะฮะ ของทีมงานสาวน้อยเพชรบ้านแพงนะครับ การันตีโดยจอห์นนี่มือปราบนะครับ กาแฟปรุงสำเร็จชนิดผงตราเสดิร์ดคอฟฟี่ครับ จอห์นนี่มือปราบการันตีครับ ซึ่งผมดื่มเป็นประจำนะฮะ ฝากเลยนะครับ ฝากไปถึง FC จอห์นนี่มือปราบอินดี้ทั่วประเทศไทยนะฮะ ที่ติดตามผมไม่ว่าจะเป็นช่องทาง YouTube Facebook เพจ LINE นะฮะ หรือช่องทางต่างๆ นะครับ สื่อต่างๆ นะครับ ฝากไปด้วยครับ กาแฟปรุงสำเร็จชนิดผงตราเสดิร์ดแบบซองเลยครับ ทานง่ายๆ นะฮะ แซ่บครับ คอเลสเตอรอล 0 เปอร์เซ็นต์ กาแฟเสดิร์ดครับ สุดยอดเลยครับ กาแฟปรุงสำเร็จชนิดผงตราเสดิร์ดคอฟฟี่นะครับ แล้วก็โปรใหม่ล่าสุดเลยครับพี่น้องครับ นี่โปรโมชั่นใหม่ล่าสุด กาแฟ 3 กล่องนะครับ ราคา 999 บาท แถมแก้วสวยๆ นี่ครับ นี่ แถมแก้วสวยๆ ครับ นี่ละครับ นี่แก้วสวยๆ นะครับ ชุดเลยครับ ชุดแก้วครับ มีบ่เยอะนะครับ มีจำนวนจำกัด ฉะนั้นแล้วแฟนคลับ FC สาวน้อยตัวจริงครับ ของมันต้องมีครับ ของมันต้องมี กาแฟเสดิร์ด 3 กล่องครับนี่ ปกติราคา 359 บาทครับ เหลืออยู่ 999 บาทเท่านั้น 3 กล่องนะครับ แถมแก้วแล้วก็เสื้อนะครับ ยังเหลือครับโปรโมชั่นนี่ นี่ เลือกเอาเลยครับพี่น้องครับ นี่เสื้อสวยๆ นะครับ ตอนนี้เหลือเบอร์ M แต่ว่าไซส์ที่พี่น้อง ไซส์ L ไซส์ XL ประมาณวันจันทร์มา มาแท้ครับ นะครับ แต่ว่าผู้ใดอยากสั่งคือไซส์อันนั้น ไซส์ อยากได้ไซส์ใดก็ทักมาได้เลยนะครับ เลือกเอาละครับ กาแฟเสดิร์ดนะครับ สามกล่องนะครับ สามกล่องในราคา 999 บาท ค่ะ นะครับ แถมเสื้อกับแถมแก้วนะครับ เลือกเอาเลยพี่น้อง โปรโมชั่นใด โทร 061 939 3915 อีกรอบหนึ่ง อีกครั้งครับ 061 939 3915 นี่ หรือพี่น้องสิทักมาเฟซหนุ่มโจโดยตรงได้เลยเด้อพี่น้องเด้อ นี่ เออ นี่ทักมาหาเฟซหนุ่มโจโดยตรงครับ เฟซหนุ่มโจ สาวน้อยเพชรบ้านแพงนี่ครับพี่น้องครับ นี่ นี่ทักมาเลยครับ นี่หนุ่มโจ สาวน้อยเพชรบ้านแพงนะครับ นี่ใส่เสื้อขาวๆ นี่เด้อพี่น้องเด้อ นี่ นี่แหละครับ นี่ กาแฟเสดิร์ดสามกล่องนะครับ แถมแก้วหรือแถมเสื้อ แล้วแต่พี่น้องอยากเลือกเอา เลือกเลยค่ะ บางคนได้เสื้อไปแล้ว ค่ะ แก้วมาแล้วเด้อ ค่ะ นะครับ สั่งแก้วต่อเลย สวีดัส สวัสดีครับ